ขอบคุณค่ะ พี่น้องป้องปายทุกผู้ทุกคนจ้า คนเก่าคนใหม่ค่ะพี่น้อง ขอขอบคุณหลายๆ เด้อจ้าเด้อ ที่เข้ามารับชมรับฟังจ้าพี่น้อง ที่เข้ามาชมมาเบิ่งยายต้อมจ้า เอฟซีใหม่ เอฟซีเก่าเนาะค่ะเนาะ ขอขอบคุณหลายๆ จ้า มื้อนี้ยายต้อมสิพาเฮ็ดซุปบักเขือใส่ปลาทูจ้า อีกแล้วน่ะ ได้ว่า ได้บ่ ฮะ ได้แต่ว่า ยายต้อมว่ามัน ยายต้อมปิดกล้อง ขอโทษขออภัยเด้อพี่น้องเอ้ย กล้องหมุนติ้วติ้ว หันไปเอาอีปูมา อัน อุ่น ปูซื้อมาจากตลาด อุ่นแช่อันต้มบักเขือนำกัน